อะอายต้องเดินทางไกล บ่ได้อยู่ซ่วยพ่อยกศาลปู่ตา ในตอนคืนมื้อวานนี้ ช่วงพวกเฮากำลังหลับกำลังนอน อะอายก็ต้องเดินทางไปที่งานในเช้ามื้อนี้ สวัสดี สบายดี FC แฟนคลับของน้องอะอาย สกุณพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค มาพบมาพ้อกันคลิปนี้ โอ้ย ท่านผู้ชม ตอนเช้านี้ก็บ่มีโอกาสที่จะตื่นขึ้นมาเฮ็ดคลิปเฮ็ดข่าว ความจริงแล้วข้อยตื่นมาตั้งแต่ตอน 6-7 โมงพุ้นแหละ แล้วก็ออกไป คือว่าอยากกินข้าวกินน้ำ ก็เลยออกไปกินอยู่ ร้านเฝอนอกทางพุ้น เป็นร้านนี้เป็นครั้งแรกที่ได้ไปกิน ปรากฏว่าพวกเจ้าฮู้บ่ว่ามันเกิดหยังขึ้น กินเฝอกลับคืนมาว่าสิมาเฮ็ดคลิป เหงานอน โย หลับปุ๋ยตั้งแต่ 9 โมงจนหากะตื่นหว่างกี้นี่ สรุปมันเกิดอิหยังขึ้นกับข้อยวะ เฝอ 45 พันถ้วยหนึ่ง ต่อนี้ไปข้อยจะบ่ไปกินแน่นอน 100 เปอร์เซ็นต์ ไผผ่านมาแถวหลัก 16 หลัก 17 หลัก 18 หลัก 19 นี่ระมัดระวัง มันจะมีร้านหนึ่งเด้อ ท่านผู้ชม FC แฟนคลับ ร้านคนบ่ค่อยเข้าดอกตอนข้อยไปกิน มีแต่ข้อยผู้เดียว แตกต่างจากร้านอื่น เอ้า ก็ระมัดระวัง กลับเข้าสู่หัวข้อหลักของพวกเฮา ไปติดตามการเคลื่อนไหวไปการไปงานของน้องอะอาย สกุณพร ลูกสาวของบอสนก พงศกร ก็แล้วกัน ในกลางค่ำกลางคืน พวกเฮากำลังสิเตรียมหลับเตรียมนอน ให้แบบสบายอกสบายใจอยู่เฮือนอยู่ซานของตนเอง แต่น้องอะอายกับย่าลำกับโชเฟอร์รถ จะต้องได้เดินทอกเดินทาง ที่จริงแล้วเดินทางตอนเช้ามื้อนี้ก็ได้ แต่ว่าอะอายเลือกที่จะเดินทางมื้อวานนี้ตอนกลางคืนเนาะ การเดินทางก็น่าจะอยู่ในราวๆประมาณชั่วโมง 2 ชั่วโมงนี่ล่ะบ่ ท่านผู้ชม ฮอดหน้างานที่จะแสดงมื้อนี้นี่นะ เป็นหยังต้องเลือกเดินทางตอนกลางคืน สำหรับข้อยคิดว่าเดินทางตอนกลางคืนนี่มันดีอย่างหนึ่งคือ อากาศมันบ่ฮ้อน เย็นสบาย อากาศบ่ฮ้อน เดินทางน่าจะปลอดภัยดีเนาะ เพราะว่าบ่ได้เดินทางตอนกลางดึกเด้ เดินทางช่วงหัวค่ำ ใช้เวลา 2 ชั่วโมงก็ฮอดพุ้น ประมาณ 8-9 โมงแลงก็น่าจะฮอดแล้ว ประมาณ 1 ทุ่ม 1 ทุ่ม 2 ทุ่มก็น่าจะฮอดแล้ว ท่านผู้ชมเนาะ แล้วบางคนก็ว่า เอ้า เห็นพ่อห้างหากะเกียมมื้อวานนี้ ที่จะยกศาลปู่ตาในตอนเช้ามื้อนี้ เป็นหยังอะอายจึงบ่อยู่ก่อนเนาะ ก็บ่เห็นอีหลีเด้ มื้อเช้านี่เห็นแต่พ่อจ๋า เห็นแต่ย่า บรรดาย่าๆ สองย่าสามย่าหั่น กับอันน่ะ สมาชิกของวงสองสามคน ท่านผู้ชม เขาเจ้าพากันมายกศาลปู่ตา เฮ็ดพิธอกเฮ็ดพิธีเนาะ แล้วก็มีการจุดถอกจุดธูป มื้อวานนี้ก็มีคนโชคหมานไปแล้วหลายหมื่น น่าจะเป็นหวยลาวบ่ ท่านผู้ชมเนาะ รายละเอียดอยากให้ทุกคนไปชมเบิ่งวินาทีน้องอะอายกำลังล่อหมุนออกจากบ้าน ออกจากสำนักงานไป ก็มีสมาชิกหลายคนหลายท่านมาถ่ายคลิปเอาลงเป็นคลิปเรียว ภาพบรรยากาศมันจะเป็นแนวใด ให้ทุกคนไปฮับชมคลิปนี้พร้อมๆกันเลย แล้วจั่งมาพ้อกันในช่วงต่อไป ท่านผู้ชม ออกเดินทางแล้ว จะไปแล้ว น่าจะอยู่ในบ้าน ดีนะ ดีนะ สวัสดีค่ะ เด็กจิ๋วออกเดินทางแล้ว เห็นบ่ล่ะ ความอดทนความสู้ซนของเด็กน้อยอายุเพียงแต่ 13 ปีเท่านั้น 13 ปี แต่บ่กลัวบ่ย้าน ย้านอย่างเดียวคือบ่มีเงิน เวียกหนักเวียกหนาส่ำใด อะอายบ่เคยท้อ บ่เคยถอย บ่เคยย้าน ย้านอย่างเดียวคือบ่มีการ บ่มีงาน บ่มีเงิน น้องเคยทุกข์เคยยากลำบากกากกำมาก่อน แล้วน้องมาเจอการเจองานเนาะ รายได้ค่อนข้างว่าดี แต่ถ้าเจ้ามีความอดทน ไผว่าหมอลำนี่หาเงินง่ายเนี่ย ง่ายอยู่ ไผว่าหมอลำทุกข์ ทุกข์ บ่ทุกข์แนวใด ช่วงที่คนอื่นเขานอน โตเต้นกินลำกิน ขายเสียงขายเหื่อขายแฮง อยากนอนก็ต้องได้อดทน บางครั้งน่ะ แล่นไปงีบนอนจัก 10-20 นาทีก็ฮอดเวลาแล้ว จะต้องได้แล่นกลับคืนมาตื่ม มันทุกข์มันยากลำบากแสนเข็ญเด้อทุกคนเอ้ย ไผว่าหมอลำหาเงินง่าย แม่นอยู่ว่ารายรับหลาย นอกจากค่าจ้งค่าจ้างแล้วมันก็สิมีค่ามาลงมาลัย ค่าคะแนนความสงสารของบรรดาแฟนๆ แต่อย่าลืมว่ากว่าที่ศิลปินจะมายืนอยู่จุดนั้นได้ ต้องได้ไห้จักกี่ครั้ง ต้องได้เสียน้ำตาจักกี่หน วงหนึ่งมีศิลปินเป็น 40-50 คน แต่คนที่จะมายืนอยู่จุดอ๊ะอายได้บ่เกินห้าคนต่อวงหนึ่ง คนที่จะมีมาลงมาลัย มีเงินมาจุนเจือครอบครัว บางคนนี่อยู่หมอลำเป็น 5-6 ปี ยังบ่มีเงินเป็นของตนเอง ก็ย้อนว่ามันบ่มีไผที่จะประสบผลสำเร็จหมดทุกคนแบบอ๊ะอายได้ มันจะมีเพียงแต่สี่หน้าห้าคนต่อวงหนึ่ง เหลือนั่นก็บ่ประสบผลสำเร็จ เพราะว่าหยัง เพราะสู้ยังบ่ทันเพียงพอ เพราะความอดทนยังบ่ทันหลาย มันเลยบ่มีคะแนนสงสาร มันเลยบ่มีคะแนนค่าความเห็นใจจากเอฟซีแฟนคลับได้เทื่อ ท่านผู้ชมเนาะ อันนี้คืออยากจะมานำเสนอให้ทุกคนได้รับได้ฮู้ว่า อ๊ะอายนี่เป็นคนที่อดทนสูง อดทนสูง คนที่บ่เคยทุกข์บ่เคยยาก คงจะบ่มาถึงจุดนี้ดอก คันถ้าอ๊ะอายเคยเป็นคนมีเงินมีคำ คนสบายตั้งแต่น้อย อ๊ะอายคงยืนอยู่จุดนี้บ่ได้เนาะ แต่ว่าอ๊ะอายเคยทุกข์เคยยาก มาเจอหม่องที่มันพาให้มีบ้าน พาให้มีที่ดิน ห่วย เดิกส่ำใดก็ไปแล้ว คนอื่นอาจจะเดินทางตอนกลางเว็น เดิกๆ ดื่นๆ อ๊ะอายคิดเผื่อไว้โลด เดินทางไป เดินทางไป อดตอนนี้จะสบายตอนเฒ่าตอนแก่ ดังคำโบราณเพิ่นเว้าเพิ่นว่าเนาะ เอา คลิปนี้ก็บ่มีอิหยังมากมาย ท่านผู้ชม เอามาทักทายกันหลังจากที่ไปกินเฝอมา น่าจะถืกเขาเจ้าใส่ยุกใส่ยา ใส่กัญชงกัญชาก็บ่ฮู้เด้ทุกคนเอ้ย มาแล้วอยากนอนหิวนอน ทั้งๆ ที่หากันนอนตื่นเนาะ ระมัดระวังกันแด่เด้อ เคยได้ยินแต่ข่าว มาบัดนี้ถืกด้วยตนเองก็เอามาฝากมาต้อนกัน เพียงส่ำนี้แหละ ก็ฝากทุกคน ไผเป็นเอฟซีแฟนคลับอ๊ะอาย เอฟซีแฟนคลับเสียงวิหค พัดผ่านเข้ามาแล้ว ขอความเมตตากรุณาพากันเข้ามาคอมเมนต์แสดงความคิดความเห็นได้ หรือว่าอยากส่งกำลังแฮงใจไปให้อ๊ะอาย ก็สามารถส่งมาได้ทางใต้คอมเมนต์เนาะ คันบ่พากันคอมเมนต์ บ่พากันเฮ็ดอิหยัง เอไอมันก็บ่ดัน ยอดวิวก็บ่ลื่นบ่ไหลได้ท่านผู้ชมเนาะ สำหรับคลิปนี้ก็ฝากกดไลค์กดแชร์เติม ฝากเนาะกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา บ่เว้าหลายใหญ่ห่าง ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี